얘들아, 이제 연습할까? 얘들아, 지금처럼만 하자. 알았지? 아니야, 너희들이 같이 해줘서 그런 건데. 응, 들어가. 괜찮아. 정말 여주야, 수아랑 같이 가야 하잖아. 앉아. 그렇게 말해주니까 쑥스럽다. 뭐가 걱정이야. 다른 사람들도 잘하고 무엇보다 수아 네가 제일 잘하는데. 그리고 내가 있으니까 너무 걱정하지 마. 알았지? 그래? 소문 정말 빠르네. 아, 어쩌지? 오늘 담임 선생님하고 입시 상담하기로 했거든. 조금 많이 늦게 갈 것 같아. 선생님께도 죄송스럽네. 아마 9시? 그렇지 뭐. 그래도 제일 고생인 건 선생님들이니까. 당연하지. 여주야, 조심히 들어가. 오늘 담임 선생님하고 입시 상담하기로 했거든. 조금 많이 늦게 갈 것 같아. 선생님께도 죄송스럽네. 아마 9시? 수아는?